イエスはキリストです。 그리스도는 모든 문제 해결자이십니다. キリストはすべての問題の解決者です。 그리스도를 아는 당신은 최고의 축복을 받은 사람입니다. キリストを知るあなたは最高に祝福された人です。 2주간에 걸쳐서 인도와 스리랑카 선교를 마치고 무사히 돌아왔습니다. 2週間にわたるインドとスリランカ宣教を終えて無事に帰ってまいりました。 10여 명의 목회자와 교육자들과 중직자가 함께 갔다 왔습니다. 福音宣教協会から約10名の牧会者、また教職者、そして住職者の方々が一緒に同行くださいました。 여러분들의 기도로 가는 자와 또 보낸 자 하나가 되어서 이번에 선교를 했습니다. 皆さんのお祈りのおかげで行くものと使わすものが一つになった宣教だったと思います。 12군데 지역에서 한 약 목회자 250명, 성도들 250명, 한 500명들에게 22시간에 걸쳐서 메시지를 전했습니다. インドとスリランカの12カ所で250名の牧師とまた250名の生徒方合わせて500人に対して22時間にわたってメッセージをしてまいりました。 하나님의 은혜로 많은 응답들과 역사들이 있었습니다. 神様の恵みのおかげでたくさんの恵みと御業がありました。 제자들이 세워지고 목사님들이 복음을 더 이해하고 또 새 생명을 얻는 일들이 있었습니다. 弟子たちが立てられて、牧会者の方々がますます強く立てられて、そして新しい命が救われる御業もありました。 인도는 인구가 세계에서 두 번째로 많은 나라입니다. インドは世界で人口が2番目に多い国です。 거의 중국하고 지금 거의 비슷합니다. 今世界1位の中国とほとんど同じくらいの人口になっています。 그렇게 큰 나라이고 인구도 많이 있는데 우리 복음 가진 선교사, 우리 한국 선교사로서는 딱 한 가족만 있어요 지금. とても人口が多くてまた国土も広いんですけれども、今タラッパンから派遣されている宣教師は一つの家庭しかありません。 그 넓은 땅에 그 많은 사람들이 있는데 あんなに広い国土でたくさんの人口がある国なんですが、 그러면서 빨리 이 선교를 많이 우리가 해야겠다는 생각이 많이 들었습니다. ですから早く我々がたくさんインド宣教をしないといけないなととても感じさせられまし 근데 た。 이 선교는 하나님께서 가장 기뻐하시는 일입니다. そしてこの宣教は神様が一番喜ばれることでもあります。 가기 전에 인도에서 어떤 말씀을 인도에가 필요한 것이 뭔가를 하나님이 정확히 알게 하셨습니다. また神様は答えをくださってインドに行く前からインドでどんなメッセージをどんな福音を語ればいいのか正確に教えてくださいまし 그 た。 말씀대로 성취되었습니다. そしてその与えられた御言葉通りに成し遂げられました。 지난주에 우리 강단 말씀과 또 금요 철야의 오래 장로님 간증을 통해서 또 여러분들 많이 받았겠지만은 그 그리스도의 왕권이 정말 이 시대에 필요하다는 것을 확인했습니다. 先週の講談メッセージとまた一昨日の金曜徹夜での守谷長老の証でも皆さん聞かれたと思いますが、キリストの王権です。このキリストの王権が必ず伝わらなければならないというメッセージをいただきました。 인도는 아시아에서는 제일 먼저 이게 선교가 되어진 나라입니다. インドはアジアの国々の中で一番最初に宣教された国です。 또 사도 도마가 와서 선교하고 순교를 했던 지역입니다. 12弟子の中のトマス使徒がこのインドに来て殉教しました。 그럼에도 불구하고 지금 인도가 복음화가 안 되고 일부만 됐어요. それだけインドの宣教の歴史は長いんですけれども、まだインドは福音化されていなくて一部に福音が伝わっているだけです。 일본하고 거의 영적 상태가 똑같습니다. ですから霊的状態はほとんど日本と同じです。 일본보다 훨씬 더 심합니다. むしろ日本より深刻かもしれません。 일본의 우상은 인도의 우상에 비하면 장난감 같았어요. 日本の偶像はインドの偶像に比べるとおもちゃに見えました。 얼마나 우상이 많은지요. もう本当にどんなに偶像が多いか。 우상 숭배하면 어떤 문제 오죠? 정신 문제, 사람이 아니라 짐승보다 못하는 삶을 살아요. そして偶像崇拝するとどんな問題が来ますか。精神的に病んでしまいます。本当に人間が人間らしくない生活をする。そして獣にも劣るような精神状態の人もいました。 우리가 첸나이와 칼카타라는 곳에 갔는데 칼카타는 이 홈레스들이 200만 명이 넘게 있었어요. インドではチェンナイとカルカッタを訪問したんですが、このカルカッタの場合は路上生活者が200万人います。 일본이나 한국은
노숙자들이요, 혼자 남자들은 혼자수로 생활하지 않습니까? 日本や韓国のいわゆる路上生活者、ホームレスというのは男性一人であったりするんですが、 근데 그건 가족 단위로 그냥 가족 단위로 생활을 해요. このカルカッタの場合はもう家族単位で路上生活をしています。 뭐 이제 막 태어난 아이, 조그마한 아이 있는 가정인데요. 길에서 그 먼지 많고 사람 다니는 길에서 사요. 生まれたばかりの赤ん坊、本当に小さな赤ん坊を抱えた女性が本当に埃だらけの土だらけの路上で生活しているわけです。 정말 이게 짐승보다 더해요. 本当に獣にも劣る生活をしていました。 소는 막 큰 길에 돌아다니고 있어. むしろ牛の方が悠々と大通りを歩き回っているんです。 주인도 없어요. 主人もありません。 잡아먹으면 되는데 안 잡아먹어요. 飼い主もいないし、そしてほふって食べればいいんですが、そういうふうに屠殺することもありません。 소가 신이라는 건 자기 조상이라는 거죠. 牛を神様だと思っていますから、自分たちのご先祖様だと。 그러니까 이 음식도 고기도요, 뭐 생선도 별로 없고 제가 보니까 하여튼 인도에 있는 동안에는요 카레만 먹었습니다. ですからインドの場合は本当に食べられるものも限られていて、魚もあまりありませんし、本当にずっとカレーばっかり食べていました。 근데 카레에 고기가 들어가지 않습니까? そしてカレーにはお肉があるじゃないですか。 근데 이 닭고기 하나만 들어가는 거예요. ですが鶏肉しか使わないわけです。 아, 소 있는데 소 좀 잡아서 먹으면 좋을 あん 텐데. なに牛があるのに、ちょっとあれを一つ取ってビーフにすればいいのに、 돼지고기도 있을 텐데. 豚肉もあるだろうに。 그런데도 이번에는요 정말 하나님이 은혜 주셔서 너무 인도 선교가 기뻤고 행복했어요. そのように過酷な環境ではあるんですが、神様が本当に恵みをくださって、今回のインド宣教は本当に恵みでしたし、あと幸せでした。 40도 이렇게 되는 그런 날씨 속에서도 참 은혜 가운데서 하나님께서 우리를 보내도록 했습니다. 連日40度の猛暑だったんですけれども、神様の恵みで過ごしてくることができました。 그래서 정말 이 복음의 능력, 참 왕의 그리스도를 전했을 때 목사님들이나 성도들이 이 은혜를 받고 변화되는 걸 보면서 기뻤습니다. インド現地の牧師方や生徒方に王であるキリストを述べ伝えるときに、彼らが恵まれて変わる姿を見て本当に感謝でした。 그래서 우리 교회에서도 이제 앞으로 성경을 한 권 한 권씩 66권 한 권 한 권씩을 매주 설교를 하면서 이번 주는 창세기, 다음 주는 출애굽기 매주 하면서 성경 66권을 그리스도의 왕으로 보는 그 눈이 열리고 그 은혜 받도록 설교를 하겠습니다. そして我々福音宣教協会ではこれから毎週1週間ずつ聖書66巻を進める予定です。今週は創世記、来週は出エジプト記ですが、ただ見ていくのではなくて、王であるキリストに着目して王であるキリストから見た聖書というのを一緒に見ていきたいと思います。 오늘 이번 주 제목은 사단에게 승리한 원색 복음을 회복하자. そこで今週の御言葉は、サタンに勝つ現職福音を回復しよう。 자, 첫 번째 대지입니다. 一つ目です。 왜 예수 그리스도를 인간은 믿어야 합니까? どうして人間はイエス・キリストを信じないといけないんでしょうか。 왜 인간에게는 문제가 왔습니까? そしてどうして人間には問題があるんでしょうか。 거기에 대한 답이 창세기 3장에 나와 있습니다. これに対する回答が創世記3章に記録されています。 하나님께서는 창세기 3장을 기록하신 목적은 인간이 어떤 문제가 있고 왜 구원받아야 하는지를 알려주기 위해서 기록했습니다. 神様はなぜ創世記3章を記録したのか、それは人間にどういう問題があるかを教えるためです。なぜ人間が救われないといけないのかを教えるためです。 창세기 3장 사건 또는 원죄 사건이라고 말합니다. よく創世記3章の事件、また現在の事件とも言います。 자, 이번에 그 목회자들에게 성도들에게 왜 인간에게는 어떤 문제가 있습니까? 왜 구원을 받아야 합니까? 그러더니 다 죄인이기 때문에 또 죽으면 지옥 가기 때문에 이런 대답을 했습니다. インドとスリランカで毎回牧師方とあと生徒方に聞きました。なぜイエス・キリストを信じないといけませんか。そしたらみんな答えるわけです。人間は罪人だから、また人間は霊的に死んでいるからと。 맞는 말이었습니다. その通りです。 근데 또 한 가지가 이유가 있으니까 그걸 말하십시오. ですがもう一つ理由があります。それを言ってみてください。 그런데 아무 얘기를 못 했어요. でも誰も答えられませんでした。 그 얘기를 잘 못합니다. そしてなかなかこれがわからない、また語られていないんです。 그걸 알면은 오직 예수님만 믿어야 하고 진짜 응답받을 수가 있습니다. ですがこの3つ目の理由が分かると、なぜイエス・キリストだけを信じないといけないのかが分かりますし、またそれによって答えられることができます。 그 이유를 이 기독교에서 약화되었고 사라졌습니다. ですが今日のキリスト教においてこの3つ目の理由がかなり薄く弱まってしまっていますし、語られなくなってしまっているんです。 창세기 3장의 사건으로 인해서 인간은
이 마귀의 노예가 되고 마귀의 종이 되고 마귀의 자녀가 되고 말았습니다. それは何でしょうか。この創世記3章の事件のせいで人間は悪魔の子供に、人間の悪魔の奴隷になってしまったということです。 이것을 아는 순간, 이것을 알려주는 순간 전도도 되질 뿐 아니라 응답이 오게 됩니다. この事実が語られる瞬間、この事実が分かる瞬間、伝道ができるようになりますし、答えが来るようになります。 에베소서 2장 2절에 그때 너희는 그 가운데 행하여 이 세상 풍조를 따르고 공중의 권세 잡은 자들을 따랐으니 곧 지금 불순종의 아들들 가운데 역사하는 영이라. エペソ2章1節から3節です。あなた方は自分の罪悪と罪との中に死んでいたものであって、その頃はそれらの罪の中にあって、この世の流れに従い、空中の権威を持つ支配者として、今も不従順の子らの中に働いている霊に従って歩んでいました。 이 사실을 알 때 정말 응답이 옵니다. この事実に気づく瞬間、この事実が分かる瞬間、本当の答えが始まります。 정말 많은 사람들이 대부분 사람들이 우상을 숭배합니다. ほとんどの人たちが偶像崇拝しているでしょ 현장에 가보면 알아요. う。現場に行ってみると分かります。 인도에 가보니까 100%다 우상 힌두교를 믿어요. インドの場合は 100% ヒンドゥー教を信じて偶像崇拝しています。 뭐 모슬림 믿는 적 가면 모슬림은 진짜 뭐 그게 자기들 삶의 전체예요. またイスラム教の地域もあるんですが、イスラム教徒の場合はこのイスラム教の信仰を守ることが彼らの人生全部なんです。 일본도 마찬가지예요. 신도 아니면 불교를 믿어요. 日本もそうです。ほとんどが神道かあるいは仏教を信じています。 아니면은 뭐 난 종교 없다 하더라도 돈을 믿는다든지 뭘 믿고 살아요. 그걸 あるいは 의지하고. 自分は無宗教だと言いながらもお金を信じていたり、何かしらを信仰して生きているわけ 아니면 で 자기 す。 자신을 あるい 믿는다든지. は自分自身の信念を信じるんだと。 그게 바로 우상인데 これ 그걸 は 믿고 偶 사는 像な 거예요. んですが、偶像だとは気づいていま 그러면 せん。 반드시 고통이 옵니다. この偶像崇拝をすると必ず苦しみが来ます。 저주가 와요. 呪いが来ます。 불행이 옵니다. 不幸が来ます。 아무리 이게 잘 살아도 저주가 옵니다. いくら立派に生きたとしても必ず呪いが来ます。 이 뉴스를 보면 알겠지만은 성공한 사람들에도 불행한 일이 엄청 찾아오죠. ニュースを見ても分かりますが、あんなに成功した人がと思うくらいに一気に没落してしまったり、大きな災いで一瞬で倒れることがあります。 왜 인간은 그렇게 사느냐? どうして人間はそうならざるを得ないのか。 당시 죄인이기 때문에 또 죽으면 하나님 떠나서 지옥 가기 때문에 그렇게 말을 해도 되지만은 그렇게 해서는 잘 이해가 안 돼요. 그렇게 되면. 皆さんは彼らに何と言いますか。あなたが罪人だからですか。それとも神様から離れているからですでしょうか。このようなこれも答えですが、でもそれでは明確にははっきりとは分かりません。 또 자신이 그런 사람이었다가 구원받다보다는 정말 내 자신도 그랬고 다른 사람 모든 사람이 지금 마귀의 종이었다. 마귀의 종생활을 하든지 아직 구원받지 못한 사람은 마귀의 종생활을 하든지 구원을 받기 전에는 내가 마귀의 종이었다는 것을 정확히 알 때 복음의 능력이 나타나고 정말 올바른 신앙생활이 되어지는 것입니다. また他の人のみならず、私たち自身もどうしてかつてはあんなに問題の中で苦しんでいたんでしょうか。それは悪魔の奴隷だったからです。自分自身もそうだし、また他の人たちもどうして問題があったのか、その根本の理由は悪魔の奴隷だということに気づく時から答えは始まります。 정말 마귀의 종입니다. 本当に悪魔の奴隷なんです。 그러니까 불행이 올 수밖에 없어요. だから不幸になるしかあり 그 ません。 사람이 아무리 올바르게 살고 또 성공했어도 불행이 올 수밖에 없죠. いくら正しく生きて、またある程度成功したとしても悪魔の奴隷ですから結局は不幸になるしかないでしょ 근데 う。 우리도 거기에 살다가 구원받았어요. 私たちもその状態で生きて救われまし 그럼 た。 신앙생활이 어떻게 할 것인가? そうなれば私たちの信仰生活はどうすべきか。 내가 이제 두 번 다시 마귀 종로를 하지 않겠다. 自分はもう二度と悪魔の奴隷にはならない。 그런 생활을 하지 않겠다. もう二度と悪魔の奴隷の生活はしない。 이런 마음이 되는 거죠. こう分かるわけです。 그리고 이 마귀를 정말 마귀와 싸워야겠다. そしてこの悪魔と戦おう。 마귀에게 정말 속지 않아야겠다. 悪魔に騙されないようにしよう。 마귀에게 고통당하는 사람을 거절해야겠다. そして悪魔に今も苦しめられている人を救い出そう。 그런 마음이 생기는 こういう 것입니다. 思いになるわけです。 그래서 두 번째입니다. 二つ目です。 왜 하나님께서 복음을 주셨습니까? どうして神様は福音をくださったんでしょうか。 이 사건 때문에 그렇습니다. この創世記3章の事件のせいです。 이 세 사건이 바로 원죄 사건인데 これを現在事件というんですが、 죄, 하나님 떠난 사건 근데 이 답은 15절에 있습니다. そしてその答えはこの3つの問題の答えは創世記3章15節に書かれています。
이 사건 때문에 이 하나님 약속을 25절을 주신 것입니다. この漱石3章の事件のせいで神様は15節という回答を与えてくださったわけです。 범인이 그 사건의 범인이 마귀이기 때문에 この漱石3章の事件の犯人が悪魔ですから、 이 범인이 마귀만 없었더라면 죄라는 것도 없었고 사망도 없었습니다. この犯人である悪魔さえいなければ私たちが罪を犯すこともなかったし、死に至ることもありませんで 모든 し 문제가 た。 없었어요. 何の問題もなかったはずです。 그래서 하나님께서는 이 범인인 이 사단에게 이 저주를 내리면서 이 사단을 멸할 여자의 후손을 보내겠다는 약속을 주셨습니다. ですから神様はこのすべての根本の原因である悪魔サタン、一番の犯人である悪魔サタンを踏み砕く女の子孫を約束されたわ 그리고 けです。 마귀에게 종로다는 인간을 구원하기를 약속하신 것입니다. そうして悪魔の奴隷となっている人類を救い出すことを約束されまし 그게 た。 하나님의 약속이에요. これが神様の約束です。 그 하나님 약속을 성경이라고 합니다. そして神様の約束が聖書です。 하나님은 이 약속을 주시기 위해서 설명하기 위해서 성취하기 위해서 성경을 주신 것입니다. 神様はこの約束をより詳しく説明するために、そして成し遂げてくださるために聖書全体をお与えになったわけで 그래서 す。 상세 3장 15절을 원시복음 또는 원색복음, 원복음이라고 합니다. ですからこの創世記3章15節を原始福音とか原色福音とか原福音と言います。 15절을 읽겠습니다. 15節読みましょう。 내가 너로 여자와 원수가 되게 하고 내 후손도 여자의 후손과 원수가 되게 하리니 여자의 후손은 내 머리를 상하게 할 것이요 너는 그의 발꿈치를 상하게 할 것이니라 하시고 私はお前と女との間に、またお前の子孫と女の子孫との間に敵意を置く。彼はお前の頭を踏み砕き、お前は彼のかかとに噛みつく。 이 약속을 이루기 위해서 하나님께서는 외아들을 보내주신 것입니다. この約束を成し遂げるために神様はご自分の一人子を使わせてくださいました。 그분이 예수 그리스도로 その 오십니다. 方がイエス様です。 뭐 예수님이 그리스도께서 뭘 하셨습니까? ではイエス様はキリストとして何をなさいましたか。 그 질문을 또 해봤습니다. この質問も彼らにしました。 다 죄를 용서해 주셨습니다. そうしたらみんなこう答えます。罪を許してくださいました。 또 영원한 생명을 ま 주셨습니다. た永遠の命をくださいま 다 した。 맞어요. 全部その通りです。 근데 또 한 가지가 더 있습니다. ですがもう一つありますよ。 또 얘기를 못해요. これには答えられないんです。 정말 중요한 일인데 本当に何より重要 이 なことなのに。 3장 15절 약속의 그 본론인데 この創世記3章15節の本論であるのに、 예수님께서 오셔서 이렇게 이 일을 하시기로 했단 イ 말이죠. エス様はこの創世記3章15節の働きをするために来られたわけです。 여자의 후손 오셔서 뱀의 머리를 상할 것을 약속했어요. 女の子孫として蛇の頭を踏み砕くことを約束されました。 사탄의 머리를 부수고 그 사탄 종로사는 우리를 구원하시길 것을 약속했습니다. 悪魔サタンの頭を踏み砕き、その悪魔の奴隷となっていた私たちを解放するために来られまし 그게 た。 복음이에요. これが福音です。 복음의 본질입니다. これが福音の一番の本質です。 근데 그걸 말을 못해요. でもこのことを誰も答えられないんです。 이게 교회의 문제란 말이죠. これが今日の教会の問題です。 이게 세계교회 문제예요. これが世界教会の問題です。 이게 마귀가 이것만 모르도록 합니다. 悪魔はこのことだけがわからないように隠します。 이걸 오해시킵니다. またこの内容を誤解させます。 가톨릭 가면은요 마리아가 뱀의 머리를 밟고 있어요. 皆さんカトリック教会に行ってみるとマリア像が蛇を踏んでいます。 마리아가 밟고 있는 것처럼. マリアが蛇を踏み砕いたかのように。 마리아는 뱀의 머리를 상할 수 없어요. でもマリアでは悪魔の頭は踏み砕けません。 여자의 후손은 바로 그리스도를 말합니다. 女の子孫はキリストのみだからです。 그게 그걸 설명하려고 성경 66권을 기록해 주신 そし 것입니다. て悪魔を踏み砕いたキリストを説明するためだけにこの創世記66巻は記録されているわけです。 그게 믿어질 때 알 때 응답이 옵니다. このキリストを信じるときに分かるときに誠の答えが始まります。 착해도 안 되고 열심히 해도 안 되는 거고 이 복음이 뭘 말하는지를 알아야 응답이 온단 말이에요. 頑張るから努力するから答えられるわけではありません。この福音は何を語ろうとしているのかを正確に知るときから答えは始まります。 그래서 구약에 이 메시아를 보내주실 여자의 후손을 보내주시기에 쓰임 받았던 아브라함이라든가 다윗이 크게 그래서 응답을 받았던 것입니다. ですからどうして旧約聖書ではアブライムやモーセが祝福されたんでしょうか。彼はこの女の子孫であるキリストを述べ伝えようとしたので彼らは答えられたわけです。 마태복음 1장 1절에 아브라함의 자손 또 다윗의 자손 예수 그리스도의 세계라. ご覧ください。マタイ1章1節、アブラハムの子孫、ダビデの子孫、イエス・キリストの系図。 그분이 마태복음 16장 16절 오셨음을 베드로가 고백했습니다. この方がマタイ16章16節、いよいよ来られたキリストであることをペテロが告白しました。 주는 그리스도시요 살아계신 하나님의 아들이십니다. あなたは生ける神の御子キリストです。
다른 사람들은 오셨는데도 몰라보고 있었어요. 他の人たちはキリストが来られたことすら分かっていませんでした。 그것을 아는 사람이 복이에요. ですがこれが分かった人こそが幸いであるわけです。 그 유대인들에게 베드로는 유대인인데 유대인들에게 그리스도란 말은 무슨 뜻이냐? ペテロはユダヤ人でしたが、ユダヤ人にとってキリストの一番の意味は何かというと、 요한 칼빈의 주석에 마태복음 16장 16절을 보면은 이스라엘에서는 옛날 이스라엘에서는 왕들이 기름 부음을 받으면 하나님의 그리스도 메시아라고 호칭되었다 이렇게 기록됐어요. これはカルバンの注釈からも分かることです。昔イスラエルにおいてはユダヤ人たちは王を油注いで任命するときにみんなこう叫びました。神のキリスト、神のメシアだと。 선지자나 제사장한테는 그런 말 안 했어요. 同じ油を注ぐ人でも預言者や祭司には神のキリストだと叫ぶことはありませんでした。 왕에게만 하나님의 그리스도라고 이렇게 말했단 た 말이에요. だ王に対してのみ神のキリストだと言ったわけです。 물론 기름 부음을 받는 사람은 제사장, 선지자, 왕입니다. 세 종류입니다. もちろん油注がれるものは祭司であり預言者であり王です。 그래서 제사장을 오셔서 예수님은 우리 죄를 없애주시고 ですからイエス様は祭司として誠の大祭司として私たちの罪を許してくださり、 참선자로 오셔서 하나님 만나는 길을 여셔서 생명을 주셨습니다. 誠の預言者として神様に出会う道を開いて命をくださいました。 이 성령을 주셨어요. そして御霊聖霊をくださいました。 근데 더 중요한 직무가 뭐냐? ですが、さらに重要な務めは何かというと、 왕에게 기름 부을 때 이스라엘의 하나님의 왕이라고 했던 하나님의 그리스도라고 했던 것처럼 이 왕의 직무를 했었단 말이죠. 王に油を注ぐ時だけ神のキリストだと叫んだように、一番重要な働きとして王の働きをなさったわけです。 할렐루야. 왕의 직무를 했었어요. 王の務めをなさいました。 사탄의 머리를 깨뜨리고 그 속에서 우리를 건져 それ 주셨어요. は何でしょうか。悪魔の頭を踏み砕き、その悪魔の奴隷から私たちを解放したことです。 그것이 믿어지고 이해되면은 응답이 와요. このことが理解でき、信じられる時から答えが始まります。 많은 지금 교회들이요, 전 세계 교회들이 문을 닫고 있어요. 今日の多くの世界教会がどんどん閉鎖しています。 인도도 가니까요, 교회가 잘 성장이 안 되고 전도가 안 되죠. インドの場合もなかなか教会が成長しない、伝道が難しいと言っていました。 신학교가 문제예요. 進学校が問題です。 아주 오래된 신학교들이 많아요. 本当に歴史のある進学校がたくさんあります。 근데 다 그리스도를 얘기하지 않습니다. でもみんなこのキリストを語っていません。 또 그리스도를 얘기한다고 해도 왕전 얘기하지 않아요. またキリストの話をしていても王であるキリストは語っていません。 사탄을 멸하신 그리스도. 그러니까 목사님들이 그 말을 못 하는 거죠. 進学校でサタンを砕いたキリストを教わっていないので、牧師たちが教会でこのことを語れないわけです。 안 배웠으니까. 学んでいませんから、 모르니까. 分かりませんから。 그리고 이번에 메시지를 전했어요. ですから今回250人の牧師にメッセージしました。 세 번에 걸쳐서 목사님들만 세상으로 메시지를 전했는데 牧師のみを対象にして3回の集会を開いたんですが、 어떤 목사가 젊은 목사가 와서 눈물을 흘리면서 감사하다고 그래요. 私のメッセージの後、ある若い牧師がやってきて、もう涙を流しながらありがとうございますとおっしゃるんです。 어젯밤에 자기 꿈에 자기 몸에서 큰 뱀이 도망가는 것을 봤다는 거예요. 実は昨日の夜、夢で自分の体から大きな蛇が逃げていく夢を見た。 근데 오늘 와서 강의를 들어보니까 그게 성취됐다는 것을 これは 알았어요. どういう夢かなと思っていたら、今日メッセージを聞いてこの夢の成就が与えられましたと。 사탄의 머리를 깨뜨리신 그리스도를 내가 이제 알았다는 거죠. ようやくサタンの頭を踏み砕いたキリストが分かりました。 그래서 내 안에 있던 그 사탄이 귀신이 떠났다는 거죠. この王であるキリストによって私の中に働いていた悪魔が出ていきました。 할렐루야. 이걸 알게 되면요, 정말 개인 변화되고 가정도 변화되고 다 바뀌어져요. この王であるキリストが分かるときに自分個人も変わるし、家庭も変わるし、現場も変わります。 제가 일본에 선교사로 올 때 참 일본 선교가 어렵다 생각을 했습니다. 私は日本の宣教師を志したときにずっと日本宣教は難しいと考えていました。 정말 일본처럼 선교 안 된 나라가 없어요. 日本ほど宣教できていない国はありませんから。 근데 일본 선교 이전에 내 자신에게 우리 가정에게 평안이 없었어요. ですが、その日本宣教以前にまず自分自身に平安がありませんでした。 내 자신에 문제가 많았어요. 自分自身にいろんな問題がありました。 예수님이 나를 위해서 십자가에 죽으셔서 죄 용서해 주고 생명 주셨으니까 나는 주님을 위해 살아야겠습니다. 주님께 내 생명을 드려서 일본 선교하겠습니다. 그런 기도를 많이 했어요. もちろんすでに救われていますから、主は私の罪を許してくださって、私の命を与えてくださったこの感謝と感激の上に主のために用いられたい、日本宣教に用いられたいとそう思って日本宣教師を目指していたんです。 그러다가 이 다락방의 훈련을 받고 정말 더 중요한 문제 하나가 이 사단의 종이 된 문제. 이 문제를
있다는 걸 알았습니다. しかし、この韓国でタラッパン訓練を通してより重要なキリストの本質を知りました。私を悪魔の手から解放した王であるキリスト 세 だ 가지 と。 문제가 있고 세 가지 일을 하신 그리스도를 알았어요. だから 정확하게. 人間の3つの根本問題とキリストの3つの働きが分かり 그래서 ま 뭐 した。 그리스도의 세 가지 일로 다 끝냈다는 거죠. キリストはこの3つの働きによって全ての問題を完了してくださっ 내 たんだ 인생 문제 と。 다 끝났다는 거. 私の人生の問題は完了した。 평안해졌어요. 平安になりました。 그리고 이것을 빨리 전해야겠다. そしてこの福音を日本に伝えなければならない。 이거 전하지 않으면 안 되겠다. この福音を日本に必ず伝えなければな 그런 ら 마음이 ない 올 수밖에 없죠. そういう思いがあふれたんです。 그랬더니 문이 열려가지고 20년 전에 제가 선교사로 왔습니다. その途端にずっと開かれなかった日本宣教の門が急に開かれて、私は22年前に日本に来ることになったわけ 근데 です。 이번에 이제 인도 선교를 가면서 そして今回インド宣教に行きながらも、 인도 선교는 참 어려운 나라구나. 내가 2년 전에 가면서 느낀 イ 것이에요. ンド宣教も難しいなと思いました。2年前にもインドには行っていましたから、インド宣教が難しいことは分かっていたん 뭐 です。 날씨가 첫째 더웠고 まずは気候が厳しいですし、 아프리카보다 환경이 너무 나빠요. アフリカよりひどい環境です。 나쁜 것만 다 했어요. 내가 보니까. 私が見るに悪いものしかないように見えました。 예를 들어서 첸나이는 인도의 네 번째 큰 도시예요. 例えばチェンナイの場合はインドで第4の都市で 근데 す。 슈퍼마켓이 10년 전부터 겨우 생겼어요. ですがスーパーマーケットができたのがようやく10年前です。 상상을 해보세요. 考えてみてください。 어떻게 환경이 나쁜지. そんな状況ですから、どんなにインフラが整ってない大変な環境か。 근데 이번에는 가게 됐는데요. 今回そのチェンナイにまた行きましたが、 이번에 가기 전에 하나님께서 2, 3년 전부터 정리를 해줬는데 세 가지 얘기 중에서도 다 얘기할 필요도 없고 하나, 인간은 마귀의 종이다. 今回インドに行くときにはもうこのメッセージだけをせよという御言葉を神様にいただきました。前2年前にいたときは3つの働きをしたキリストを語りましたが、もう今回は3つまででもない、もう王であるキリストを述べ伝えると。 이 마귀의 종이고 이 마귀의 머리를 깨뜨리고 거기서 건져주신 왕 되신 그리스도 이것만 정확하게 더 강하게 말해야겠다. 人間の問題は悪魔の奴隷であり、そしてキリストはこの問題を解決するために王として悪魔の頭を踏み砕いた、このメッセージだけを強調して伝えようと決めました。 근데 전하기 이전에 제가 그걸 누렸어요. そして伝える前にまず自分から味わいました。 항상 그렇게 되니까 누리니까 항상 그리스도가 왕이 되어지고 내 주인이 되어졌어요. いつもこの王であるキリストを味わったので、キリストは私の王、私の主人であり続けたんです。 그러면서 평안이 있고요. 더 평안이 있고 응답들이 지금 막 엄청난 눈들이 많이 보입니다. その状態で現場に行きましたから、もう本当に平安で喜びがあふれましたし、現場でたくさんの宮座が起こるのが見え続けました。 일본에서 この日本でもです。 일본에서 많은 응답들이 지금 눈에 보이고 있어요. 今日本でたくさんの答えが働いているのが見えています。 근데 가보니까요, 가장 제가 봤던 생각했던 대로 그것만 없는 거예요. そしてこの状態でインドに行きましたら、私の考え通り王であるキリストだけがなかったんです。 그래서 이 세 가지 문제가 30%, 30%, 또 세 가지 문제도 그리스도께서 30%, 30% 해주신 것이 아니라 그 어떤 것보다도 문제가 마귀의 종이고 그 어떤 일보다도 예수님이 크게 하신 일이 사단에 멸하신 일이란 말이죠. ですから3つの問題、また3つの働きと言いますが、それぞれ3分の1、3分の1、3分の1ではなくて、一番本質的な問題は悪魔の奴隷であること、そしてキリストの救いにおいても最も重要な働きが王であるキリストです。 이게 이해될 때 여러분 신앙이 바뀌어져요. 皆さんこのことが理解できるときに、これから皆さんの信仰は変わっていきます。 문제가 하나님 떠난 문제, 죄의 문제, 사단의 문제라 이렇게 하지만은 다 한마디로 얘기하면 내 문제가 지금 현재 지금 일어나고 있는 문제가 복잡할 것도 없이 사단 때문에 원하는 것을 인정을 하게 됩니다. 皆さん根本問題は罪を犯したこと、神様から離れたこと、悪魔によるもの、このように複雑に考えるまでもなくて、今世の問題、そして自分自身にある問題は悪魔の働きであるということを認めることからです。 복잡하면은요 판단도 복잡해져요. あれこれ複雑だと判断も複雑になってしまいます。 지금 현재 여러분에게 있는 문제 혹시 갈등 뭐 문제 마귀의 문제입니다. シンプルに考えてください。今皆さんに問題がありますか？葛藤がありますか？悪魔によるものです。 뭐 특별한 경우는 뭐 하나님이 특별한 계획이 있겠지만은 もちろん特別な場合は神様があえて与えた試みもありますが、 뭐 대부분이 그렇단 말이죠. ほとんどが悪魔の働きであるわけです。 그 필요한 것이 정말 그 사단의 머리를 깨뜨린 그리스도입니다. であれば皆さんに必要なのは何ですか？悪魔の頭を踏み砕いたキリストです。 아멘.
근데 전 세계교회가 어떤 설교를 잘하는데 설교자가 잘한다 해도 그 메시지는 없어요. ですが今全世界今日の教会がどうでしょうか。立派な説教があります。説教者がいます。でも王であるキリストは語られま 뭐 せん。 착하게 살아라, 훌륭하게 살아라는 메시지도 많이 있어요. 罪を犯してはならない、善良でありなさい、こういうメッセージはたくさんあります。 되어지지 않아요. でもそれではうまくいきません。 아니, 사탄이 문제인데 자기가 훌륭하다고 됩니까? 悪魔が働いて私たちに問題を与えているのに、自分がいくら一生懸命やったところでどうにかなりますか。 납득은 가지만은요 현실적으로는 불가능한 얘기예요. そういう説明は納得はいきやすいかもしれません。でも現実においては不可能です。 그리스도만이 해결할 수 있어요. ただキリストだけが悪魔を解決することができます。 할렐루야 王であるキリストだけがです。 근데 죄를 용서하신 그리스도만 누리면요 죄 짓고 또 용서받고 죄 짓고 용서하고 그런 생활을 합니다. 또 罪を犯したキリストだけを考えていると、罪を犯して許してもらって、また罪を犯してしまってまた許してもらって、そういう生活になります。 아멘. 또 영원한 생명 얻었다 맞아요. ま 그러면 た永遠の命をくださったキリスト、確かにその通りです。 우리 생명 누구도 뺏을 수 없어요. 誰も私たちから命を奪うことはできませんから。 그러나 소극적인 생활이에요. でもそれは消極的な防御的な信仰生活にな 승리하신 りま 그리스도가 す。 승리하신 것을 믿고 있으면요 나도 승리하게 되고 정말 응답이 오기 し 시작해요. かし勝利された王であるキリストを味わうときに、私たちも勝利を得ることができるし、たくさんの祝福を味わうことができま 아, す。 성경이 보라니까 예수님께서 왜 오시느냐고. 皆さん聖書に書いてあるでしょう。どうしてイエス様は来られたのか。 여자의 후손으로 오신단 말이죠. 女の子孫の働きをするため 왜 に来られ 여자의 ました。 후손이시냐? では女の子孫は何ですか。 사탄의 머리를 깨뜨리시라고. 悪魔の頭を踏み砕く方です。 그게 원복음이에요. これが原福音です。 그게 약속이에요. これが一番の約束で 그 す。 약속을 설명하기 위해서 하기 위해서 성경을 주신 거예요. この約束を説明するためにこんなに熱い聖書が与えられたわけです。 너무너무 전부니까. これこそがあまりにも全てだから。 할렐루야. 그런 신앙으로 이제 돌아가는 거예요. 皆さん王であるキリストの信仰へ立ち返りましょう。 인도에 가서 당신들 마귀의 종이다 이 말을 하니까요 금방 알아들어요. インドでも未信者たちに言いまし 아니 た。 뭐 있으나 아니라 목사들한테. インドでも牧師先生たちに言いました。 왜 インドの問題は悪魔の奴隷だからです。 왜 인도 사람들이 신두교를 믿느냐? どうしてインド人がみんなヒンドゥー教を信じ 그 ているん 사람이 です 그래서 안 か。 빠져나오느냐? 彼らはどうしていまだにその宗教から抜け出せないんですか。 당신 죄인이다. それは罪人だから。 죽으면 지옥 간다. 死ぬと地獄に行く 그 から 말해가지고 그 사람들 예수 믿게 하겠느냐? この話で彼らをヒンドゥー教から抜け出させることができ 다 ますか。 이래요. みんな首を振るんです。 마귀 종이다. でも悪魔の奴隷 그 だ 말 からだ。 한마디 그 사람들은 변화된다. この一言を言えばヒンドゥー教徒は変わる。 할렐루야. 예수님 십자가에서 피 흘려서 죄 용서해주고 생명 주다. 그것도 그 사람들에게는 별로 합이 안 돼요. ヒンドゥー教徒にはイエス様が十字架で血を流して罪を許して命をくださった。これもあまり、ピンとくる答えにはなりません。 사탄의 머리를 깨뜨려서 그 운명에서 먼저 주셨다. イエス様が私を奴隷にしているサタンを踏み砕き、私を解放してくださった。 막 개혁이 일어난 거죠. 改革が起こるわけです。 그래서요 제가 이렇게 쉬운 복음, 완벽한 복음을 가지만 있으면 다 될 텐데 こんなにシンプルで完璧な福音さえ分かれば全て変わるのに。 그걸 확실히 믿어지면요 신앙생활은 되어져요. この福音が本当に信じられると信仰生活は変わります。 왜 신앙생활이 어렵냐? どうして信仰生活が大 그게 変か。 없으니까 그래요. この王であるキリストがないからです。 여러분들 이 약속을 굳게 믿기를 주의 이름으로 皆 축원합니다. さん王であるキリストの約束を固く掴むことを願います。 믿어지는 축복이 있길 바랍니다. 皆さんに信じられる祝福があることを願います。 그래서 예수님께서 오셔서 여자의 후손 오셔서 그 약속을 이뤘습니다. イエス様は実際に女の子孫として来られてこの約束を成し遂げてくださいました。 야고보서 4장 4절, ヤコブ書4章4節です。 갈라디아서 4장 4절. その前にガラテヤ4章4節。 바울이 기록했습니다. 때가 참에 하나님이 그 아들을 보내사 여자에게서 나게 하시고 율법 아래에서 나게 하신 것은 パウロが記録しました。しかし定めの時が来たので神はご自分の御子を使わしこの方を女から生まれたものまた立法の下にあるものとなさいました。 때가 참에 하나님이 그 아들을 보내사 여자에게서 나게 하시고 그 말은 여자의 후손을 나게 하시고 しかし定めの時が来たので神はご自分の御子イエス様を使わしこの方を女から生まれたものつまり女の子孫となさいました。 할렐루야. 요한일서 3장 8절 죄를 짓는 자는 마귀에게 속하나니 마귀는 처음부터 범죄함이라 하나님의 아들이 나타나신 것은 마귀의 일을 멸하려 하심이라. そして何をなさいましたか。第10ヨハネ3章8節です。罪を犯している者は悪魔から出たものです。悪魔は初めから罪を犯しているからです。神の子が現れたのは悪魔の仕業を打ち壊すためです。 이것을요 초대교회는 정확하게
붙잡았습니다. この王であるキリストを主大教会は何よりも確実に掴んでいまし 그러니까 た。 로마 제국이 얼마나 방해했는지 핍박했는지 말할 수 없어요. ですからあの強大なローマ帝国がどんなに初代教会を迫害しましたか。 초대교회는 어린 애기였다면 로마 제국은요 뭐 큰 어른이었단 말이죠. あの初代教会はもう本当に強大なローマ帝国に比べたら本当に弱い赤ん坊に過ぎないんです。 애기하고 갓난 애기하고 어른하고 싸우는 거랑 마찬가지예요. もうローマ帝国と初代教会の戦いはもう大人と赤ん坊の戦いでした。 근데 그 갓난 어린아이가 이겼어요. しかし 초대교회가. この赤ん坊の初代教会が勝利したん 왜 です。 그렇습니까? なぜでしょうか。 오대하루 그리스도가 있기 때문에. 王であるキリストを持っていたからで 우리가 す。 어떤 환경, 어떤 문제에 있어도요 왕이신 그리스도를 가지고 있으면 다 극복하고 이기고 승리하게 됩니다. 私たちにどんな問題があり、どんな環境があり、どんな制限があったとしても、王であるキリストを信じるならば、すべてに打ち勝ち勝利することができま 어떤 す。 전도가 어렵다 해도 어떤 전도 무슨 어려운 전도 대상자가 있더라도 이걸 알고 있으면 전도가 될 수 있습니다. どんなに難しい伝道対象者でも、どんなに難しい伝道地域でも、王であるキリストがあるならば勝利し、そして信じさせることができます。 그게 또 없어졌어요. 영원히 でも 완전히 こ 없어졌어요. の初代教会が持っていた王であるキリストがまた消えてしまいました。 마틴 루터가 이걸 회복했어요. そうやってローマ教会が続いた後、マルティン・ルターがもう一度回復します。 마틴 루터가 이 그리스도께 십자가에서 마귀와 죄와 사단과 마귀와 죄와 사망과 하나님의 진노와 율법 5가지에서 해방시켰다 그렇게 말했어요. マルティン・ルターは何をもって宗教改革したんでしょうか。イエス・キリストが十字架で悪魔と罪と死と律法と神の怒りから私たちを解放したという福音を回復しました。 이걸 하니까 루터를 하나님께서 그렇게 승리하게 했던 겁니다. これを信じていたので神様がルターを勝利させたわけです。 로마 카톨릭하고 루터하고는요 뭐 싸움 당해서는 대상도 안 되는 거죠. 当時ローマカトリック教会の力に比べたらルター一個人なんて何の力にもないし戦いの相手にもなりません。 100만 명 대군하고 한 명 싸우는 거랑 마찬가지예요. 100万人の大軍と一人の戦いのようなものでし 근데 た。 한 명이 이겼어요. しかし一人が勝ったんで 그게 す。 이 마틴 루터란 これ 말이에요. がマルティン・ルターでし 예, た。 이 존 낙스도 마찬가지고요. またジョン・ノックスもそうです。 존 낙스도 그 스코틀랜드를 완전히 로마 카톨릭에서 기독교를 바꿨어요. 한 ジョン 사람이. ジョン・ノックスは、スコットランドをローマカトリックから完全にプロテスタントへと変えました。 원죄란 뭐냐? 바로 마귀에 잡힌 것이다. ジョン・ノックスも分かっていました。現在とは何か悪魔の奴隷になっていることだ。 약속은 뭐냐? 하나님 약속은 뭐냐? 여자의 우선 오셔서 사탄이 머리를 부시는 것이다. では神様の約束とは何か。神の御子が女の子孫として悪魔の頭を踏み砕くことだ。 존 낙스가 쓴 스코틀랜드 신앙 고백이 그렇게 있단 ジ 말이에요. ョン・ノックスが書いたスコットランド信仰告白はこの内容です。 근데 그 다음부터는 없어지는 거예요. しかしせっかく回復された王であるキリストがまた消えました。 없어져요. また消えるんです。 그러니까 교회가 안 되는 거예요. だから教会が大きくなりません。 성도들이 어려운 거예요. 生徒たちが大変です。 이것을 하나님 은혜로 알게 되겠어요. しかし神様の恵みでこのことが分かりまし 하기 た。 전에 알게 됐다. インドに行く前にもう一度分かったわけです。 이것을 전해야겠다. このメッセージをしなければならないと。 이것만 쉽단 말이죠. 王であるキリストだけをシンプルに伝えようと。 정말 그래 나도 이걸 인도가 쉬운 게 아니에요. 2년 전에 내가 2번 다시 인도 가고 싶지 않았는데요. インドは決して楽な国ではありません。2年前のインド宣教ではもう二度と来ないと思いました。 근데 이번에는요 막 힘이 생기고요. でも今回のインド宣教ではずっと力があふれて 다 즐겁더라니까요. すべてが楽しかったです。 왜 그럴까요? なぜでしょうか。 왕이신 그리스도를 막 누리니까 王であるキリストを味わったからです。 설교 메시지를 얼마나 이 메시지가 전달이 되고 またメッセージがどんなにストレートに伝わったか。 우리가 또 칼카타 가지고 정말 큰 일을 했습니다. またインドのカルカッタでも大きな働きをしてきました。 그래서 이 복음이 빨리 전달해요. この王であるキリストの福音を早く述べ伝えないといけ 이걸 ない。 가지면 어떤 우리 성도들도 다 승리할 것이다. そして王であるキリストを持っていればどんな生徒方でもみんな勝利できる。 인생이 완전히 응답을 받을 것이다. 人生が完全に答えに変わります。 할렐루야. 그런 확신을 하게 되었습니다. この確信を改めて確認する時間となりま 그래서 した。 그 증거로 승리한 그걸 가지고 온 사람들이 승리한 증인들. ですからその証拠があります。王であるキリストによって勝利した証人たちです。 그 구약의 아브람, 모세, 旧約時代 7명의 の場合は 렘넌트들. アブラムやモーセや7人のレムナントたちがみんなそうでした。 모세가 왜 그렇게 쓰임 받았어요? どうしてモーセがあんなに用いられましたか。 모세 한 명이 그 이스라엘 백성들을 다 건져냈다니까. モーセ一人が何百万人ものイスラエルの民をみんなエジプト帝国から救い出したんです。 창세 3장 15절을 기록한 사람이 모세이기 때문에 그래요. なぜでしょうか。彼は創世記3章15節を分かっていました。彼が創世記3章15節を 여자의 記 후손 録した 오실 からです。 여자로 후손 오실 분이 뱀의 머리를 깨뜨려 가지고 구원할 것이다. 女の子孫として来られる方が蛇の頭を踏み砕いて私たちを解放してくださる。 그분을 믿었던 것입니다. この方を信じました。
한 사람이 몇백 명을 건져냈어요. そしてこれを信じる一人、モーセ一人が何百万人をエジプトから救い出した 그것도 わけです。 80 먹은 노인이. それも80歳の老人がです。 아멘. 복음을 이렇게 알기면 됩니다. 福音が分かるとこのような宮座が起こります。 다윗 소년. ダビデもそうです。 다윗 소년이 골리앗을 깨뜨리고 무너뜨리고 그리고 유대한 왕이 된 것은 바로 시편 110편 1절에 그 믿음이 있었던 거예요. 신앙이. どうして少年のダビデがゴリアテに勝ってまたイスラエルを強い国にすることができたんでしょうか。彼に詩編110編1節の信仰があったからです。 여호와께서 내 주에게 말씀하시기를 내가 내 원수들을 내 팔판이 되게 하기까지 너는 내 오른쪽에 앉아 있으리라 하셨도다. 主は私の主に仰せられる。私があなたの敵をあなたの足台とするまでは私の右の座についていよ。 아멘. 자, 그게 다 이게 구약에 응답받은 사람들이고 초대교회가 그랬습니다. 旧約時代で答えられた人、また初代教会の人たちもみんなこの王であるキリストを掴んでいました。 이레니우스라고는 초대교회의 교부가 그렇게 말했어요. イレニオスという初代教会時代の教父はこう言いました。 그리스도는 왕이시다. キリストは王である。 그게 초대교회에 믿었던 믿음이었습니다. キリストは王である。これが初代教会の信仰でした。 마귀와 사망과 죄, 이 세가 삼총사인데 마귀 죄, 사망. 근데 그 중에서 이 원동력은 바로 마귀다. 마귀를 깨뜨리고 그것을 구원했다. 그렇게 이레니우스가 말했어요. エレニオスはいつもこう言っていました。悪魔と罪と死、これがいつも人間を苦しめる塗料である。そしてこの塗料の中で一番の原動力を持つのは悪魔である。しかしキリストは王としてこの悪魔を打ち砕き、私たちを解放してくださった。これを信じていました。 그러니까 초대교회가 이길 수밖에 없어요. だから初代教会は勝利するしかなかったわけです。 아멘. 개혁교회에서 보세요. また宗教改革した改革教会を見てください。 루터 박물관에 가보면은요, 루터가 메시지 한 것을 그 친구 루카스라는 사람이 그림으로 그려놨습니다. ルター博物館に行くと、ルターが説教した内容を友人のルーカスが絵画にした絵画が飾られています。 예수님 십자가에 달릴 때요, 바로 뱀이 마귀가 머리가 부서지는 그걸 그림 그려놨어요. どんな絵画があるか、イエス様が十字架につけられる瞬間、その足元で蛇の頭が踏み砕かれる絵を描きました。 창세기 3장 15절을 기록해놓은 創 거예요. 世記3章15節を書いたわけです。 할렐루야. 이 복음이 우리에게 살아있기를 바랍니다. この王であるキリストの福音が私たちのうちに生きていることを願 그래서 います。 지금 교회가 사라졌다니까. しかしこの王であるキリストがどんどん教会の歴史の中で消えてきました。 말 좀 조심한 얘기지만 웨스트민스터 신앙 고백 보면 없어요. 그게 그런 내용이. 少し注意しなければならない部分でもあるんですが、ウェストミンスター信仰告白の場合はこの王であるキリストがありません。 원죄에 대해서 마귀 종됐다는 부분이 없어요. 現在の中で悪魔の奴隷であることが現在だという内容がないんです。 그걸 전 교회가 개혁교회가 교과서로 생각하는 거예요. ですが今このウェストミンスター信仰告白をすべての長老派教会プロテスタントが教科書にしているんで 그러니까 안 될 す。 수밖에 없어요. だから限界が来るしかありません。 복음이 아니야. 복음이 강하지 않단 말이에요. 強い福音ではないわけです。 죄 용서해주고 생명적 그것도 복음인데 그것만 가지고는 사단에게 승리하는 그런 이 되지는 못한다 이 罪 말이에요. を許してくださった、命をくださった、これも福音ですが、それだけではサタンに勝利して神の国を建てる強い信仰にはなりません。 우리가 그 복음을 완전히 회복하기를 하나님 원하십니다. 私たちがこの王まで含めた完全な福音を回復することを神様は願っていらっしゃいます。 이 복음을 그러면 그렇게 왕이라고 알면 항상 주인이 되어져요. そしてキリストが他でもない王だということが分かると、いつも自分の主人に迎えることができます。 예수님이 제사장이고 선지자라고 하면은 주인이 될 수가 잘 주인이 안 돼요. 大祭司であるイエス様、また預言者であるイエス様だけですと、なかなかイエス様を主人にしにくいです。 또 왕, 선지자, 제사장 세 분 자꾸 생각하다가 보면 헷갈려가지고요. 내가 또 주인이 되고 말아요. また一つもよくわからないのに、王、祭司、預言者である3つのキリストというふうに考えると、よくわからなくなって結局自分が主人になってしまいます。 이게 쉬운 것이지만 물어보면 대답을 못 한다니까. とても皆さん簡単に思えるかもしれないんですが、今世のクリスチャンに聞くと誰も答 근데 えられないことなんで 현장에서 す。 싸우는데 왕, 선지자, 제사장 이 세 가지 복잡해서 안 ま 됩니다. た皆さんが現場で本当に黙想しながら祈るときに、王であるキリスト、祭司であるキリスト、預言者であるキリストだとこんがらがってしまって何もできません。 왕이신 그리스도 王であるキリスト、 확실히 알고 있으면요 항상 주인이 돼요. はっきり分かっていればいつもその方が主人になります。 어려운 현장일수록 苦しい現場であるほどです。 복잡할수록 複雑な現場であるほどです。 사단 도망가요. サタンは逃げていきます。 사단의 머리가 깨져요. サタンの頭が砕かれます。 응답이 오는 거예요. 응답이. 答えが来ます。 두려움이 사라져요. 恐れが消えます。 할렐루야.
이 복음이 살아있기를 주님은 원하십니다. この王であるキリストの福音が皆さんの中で生きていることを願います。 예수님을 주인으로 하면 염려가 사라져요. イエス様が主人になると心配は消えます。 베드로전서 5장 7절 8절에 第一ペテロ5章7節から8節です。 너희 염려를 다 주께 맡기라. 이는 그가 너희를 돌보심이라. 근신하라 깨어라. 너희 대적 마귀가 우는 사자같이 두루 다니며 삼킬 자를 찾나니. あなた方の思い煩いを一切神に委ねなさい。神があなた方のことを心配してくださるからです。身を慎み、目を覚ましていなさい。あなた方の敵である悪魔は吠えたける獅子のように食い尽くすべきものを探し求めながら歩き回っています。 사단의 머리를 부수시고 모든 것을 회복하신 그리스도를 항상 왕으로 모시고 주님께 왕에게 맡기시길 주님을 축원합니다. しかしこの悪魔の頭を踏み砕いたキリストを、王であるキリストをいつも私たちの心に主人として迎えることを願い 그러면 ます。 마귀는요, 뭐 일곱 길로 도망갑니다. すると悪魔は7つの道で逃げ出します。 도망갈 때 다 놓고 도망갑니다. 逃げ出すときにこれまで自分が奪っていたものを全部置き去りにして逃げていきます。 응답이 옵니다. つま 정복이 り 옵니다. 答えが来ます。征服できます。 그런 응답을 계속 받기를 바랍니다. そのような答えを皆さんが受け続けることを願います。 그래서 우리는요, 그 왕을 누릴 때 우리에게 왕 같은 세상의 축복이 누려지는 そ 거예요. してこの王であるキリストを味わうときに私たちも王である祭司の祝福を受けることができます。 오직 그리스도란 말이에요. ただキリストということです。 오직 그리스도. ただキリスト、 그게 되어지는 겁니다. ただキリストになるということです。 예, 그 집중하게 되는 것입니다. ただキリストに集中できるようになります。 왕이신 그리스도께 집중해야 되는 거예요. 王であるキリストに集中できます。 그래서 너희는 택하신 족속이 왕 같은 세상들이요. しかしあなた方は選ばれた種族、王である祭司。 여러분 왕이 누려지지 않으면요, 참된 예배가 참된 헌신이 되어지지 않아요. 皆さんは王です。でも王であることが味わえないと祭司としての礼拝や献身も味わうことができ 마귀는요 ません。 방해합니다. 예배를 悪魔はいつも礼拝を邪魔します。 예배를 못 드리게 합니다. 礼拝ができないようにします。 예배 드리면 응답 오니까. なぜ皆さんが礼拝すると答えられてしまう 또 からです。 전도를 못하게 합니다. また預言者の伝道の働きもできないようにします。 전도하면 모든 응답 받으니까. 皆さんが伝道するとすべての答えが命の運動が起こってしまう 근데 ので。 참 왕이신 그리스도를 항상 왕으로 모시고 ですから 주인으로 悪魔は 모시고 いつも邪魔するんですが、その悪魔を砕いた王をいつも主人として迎えて、 전도자의 삶, 예배자의 삶, 모든 응답에 맞는 삶을 누려지기를 주님을 축원합니다. 皆さんが王の権威を使いながら伝道者の生活、3つの今日の礼拝者の祝福を存分に味わわれることを願います。 기도하겠습니다. 하나님 감사합니다. 神様感謝します。 저희들에게 참 왕 되신 그리스도를 누리고 私たちが誠の王であるキリストを味わい、 왕으로 정말 모시며 王として迎え、 우리도 왕 같은 권세를 가지고 私たちも王の権威を持って 현장을 정복할 수 있도록 축복하여 現場 주옵소서. を征服できるように力をくだ 내가 さい。 있는 문제 모든 것이 이미 왕 되신 그리스도에 의해서 사탄의 세력이 끝났음을 믿게 해 주시고 私にある問題はその原因であるサタンは王であるキリストによって完全に完了したことを信じられますよう 두렵고 に、 염려하지 않게 해 주시고 思い煩うことも心配することもないようにしてくだ 정복할 さ 수 い。 있도록 승리할 수 있도록 축복하여 주옵소서. すべてを収めることができるように聖霊で満たしてください。 이 사탄에게 승리한 이 그리스도의 이름으로 サタンに勝利した王であるキリストの皆によっ 이 て 시간에 명령하노니 모든 문제는 결박받고 今 떠나갈지어다. 命じるすべての問題は砕かれて完全に退け、 질병은 결박받고 떠나갈지어다. 病は砕かれて退け、 그리스도의 응답을 주시고 キリストの答えをください。 증인이 되게 하여 承 주옵소서. 認にしてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン。